화면에 밤 11시 30분 침대에 누운 남성의 얼굴이 클로즈업 됩니다. 그의 귀에는 낯선 기기가 꽂혀있고 조명이 천천히 어두워지며 수면이 시작됩니다. 다음 장면은 아침 7시 스마트폰 화면에 코골이 차단 성공률 93%, 심박수 안정, 수면 중 뒤척임 감소라는 메시지가 뜹니다. 그제야 시청자는 이 작고 귀에 꽂은 디바이스가 무언가 대단한 일을 했다는 걸 알게 됩니다. 이것이 바로 오늘 소개할 AI 이어러블 헬스 디바이스입니다. 혹시 주변에서 코를 심하게 골거나 수면 중 불편한 호흡 때문에 고생하시는 분 있나요? 또 자기 전에 이어폰을 끼고 명상을 듣거나 잠들기까지 몇 곡의 음악을 들어야 잠드는 습관이 있으신가요? 혹은 요즘 혈압이 부쩍 올라 건강이 걱정되는데 병원 갈 시간은 없고 매일 어떤 상태인지 모르겠다고 느끼시는 분도 있을 겁니다. 이 세 가지 중 하나라도 해당된다면 오늘 이 영상을 끝까지 보셔야 합니다. 단순히 귀에 꽂는 기기 이상의 기능과 의미를 갖고 있기 때문입니다. 이 제품은 이어폰의 편안함, AI의 정확성, 헬스케어의 기능을 한데 모은 웨어러블입니다. EARABL이 그러니까 귀에 착용하는 웨어러블이죠. 이 작은 기기 하나로 코골이를 줄이고 스트레스 지수를 측정하고 하루 전체의 심박수와 수면 퀄리티를 모니터링할 수 있습니다. 무엇보다 이 모든 걸 귀에 꽂기만 하면 됩니다. 따로 센서를 붙이거나 앱을 복잡하게 조작할 필요가 없습니다. 처음 세팅만 하면 그 다음부터는 매일 밤 그냥 착용만 하면 됩니다. 이 기기의 핵심 기술은 AI 기반 음성 패턴 분석과 생체 신호 감지입니다. 수면 중 코골이 소리를 실시간으로 분석하고 일정 데시벨을 넘기거나 코골이 지속 시간이 길어지면 자동으로 음파를 조절하여 해당 소리를 차단합니다. 동시에 귀 피부를 통해 심박수와 체온을 감지해 현재 사용자의 상태를 파악합니다. 예를 들어 수면 중에 스트레스 반응이 감지되면 자동으로 편안한 호흡 유도 음이 재생됩니다. 이 모든 과정이 귀 안쪽에서 아무런 번거로움 없이 일어납니다. 이쯤에서 실제 사용자 후기를 들어볼까요? 50대 직장인 이지영 씨는 남편의 코골이 때문에 매일 새벽에 깼습니다. 그러다 우연히 이어버드를 알게 되었고 남편에게 착용하게 했습니다. 첫날부터 확실히 코골이 소리가 줄었고 두 번째 주부터는 본인도 편하게 잠들 수 있었다고 말합니다. 특히 아침에 일어나면 부부 모두 잘 잤다는 느낌이 든다고 말하며 기기의 효과를 확신하게 되었다고 합니다. 이런 사례는 한둘이 아닙니다. 또 다른 사용자 정대호 씨는 수면장애로 고생하다 이 이어버드를 사용하기 시작했는데 기존에는 무조건 약에 의존했다면 지금은 자연스럽게 잠드는 경험을 하고 있다고 말합니다. 특히 수면기록 앱과 연동해 매일 자신의 수면 상태를 점검할 수 있다는 점도 매우 만족스럽다고 밝혔습니다. 이렇게 생활 속에서 확실한 변화를 가져온다는 것이 이 제품의 가장 큰 매력입니다. 그렇다면 어떻게 사용해야 할까요? 사용 방법은 매우 간단합니다. 스마트폰에 아이마임 헬스 앱을 설치한 후 이어버드를 블루투스로 연결합니다. 초기에는 나의 평균 심박수, 스트레스 지수, 수면 상태 데이터를 설정해야 합니다. 이때 하루 정도 데이터를 측정하면 개인 맞춤 모드가 자동 설정됩니다. 이후부터는 매일 밤 이어버드를 귀에 꽂고 취침 버튼을 누르면 자동으로 측정이 시작됩니다. 아침에 일어나서 앱을 열어보면 심박수 변화, 스트레스 지수, 코골이 차단율, 수면 깊이 등을 확인할 수 있습니다. 이 제품이 특히 놀라운 점은 수면 중 코골이 대응 음파를 조절하는 AI 반응 속도입니다. 평균 0.8초 이내에 코골이 패턴을 감지하고 해당 음파를 보내 차단하기 때문에 사용자는 코골이를 자각하지도 못한 채 조용한 수면을 유지할 수 있습니다. AI가 사용자의 패턴을 학습하면서 매일 조금씩 더 정교하게 반응하게 됩니다. 일주일만 사용해도 그 반응 속도와 효과가 눈에 띄게 좋아진다는 후기들이 많습니다. 그리고 이 웨어러블은 낮 시간대에도 활용도가 높습니다. 일반 블루투스 이어폰처럼 음악 감상은 물론이고 집중 모드로 설정하면 학습 중이거나 업무 중일 때 뇌파를 안정화시키는 음악이 자동으로 흐르게 됩니다. 이 기능은 특히 시험 준비 중인 수험생이나 스트레스가 많은 직장인들에게 유용합니다. 또한 스트레스 수치가 일정 이상 올라가면 앱에서 깊은 호흡 안내 알림이 오며 이어폰에서 바로 호흡 유도 음이 시작됩니다. 방수 기능도 탁월해서 운동 중 땀이나 가벼운 비에도 걱정 없이 사용할 수 있으며 귀에 오래 꽂고 있어도 통증이 없는 인체공학 설계로 제작되었습니다. 기존 이어폰보다 살짝 더 깊숙이 들어가지만 착용감이 매우 가볍기 때문에 착용 후 5분이면 착용했는지도 잊게 됩니다. 제품 충전은 케이스에 넣기만 하면 자동으로 시작되며 완충 시 약 8시간 연속 사용이 가능합니다. 야간에 착용하고 아침까지 사용하는데 전혀 문제가 없습니다. 또한 보관 케이스 자체가 살균 기능을 갖추고 있어 위생관리도 걱정 없습니다. 가격대는 다소 높은 편이지만 수면질 향상, 스트레스 관리, 심박 체크, 코골이 차단이라는 다양한 기능을 한 번에 해결할 수 있다는 점에서 종합적인 건강기기 투자로는 오히려 합리적입니다. 특히 약이나 복잡한 장비를 쓰지 않고도
수면의 질을 개선할 수 있다는 점에서 부담 없이 접근할 수 있는 것이죠. 마지막으로 정리해드리겠습니다. 이 이어러블은 귀에 꽂는 것만으로 수면 개선, 코골이 차단, 스트레스 관리, 음악 감상, 뇌파 안정까지 가능한 AI 헬스케어 디바이스입니다. 사용법은 간단하고 효과는 확실하며 무엇보다 일상에 무리 없이 녹아드는 웨어러블이라는 점에서 추천할 만한 제품입니다. 오늘 이 영상이 도움이 되셨다면 좋아요와 구독 부탁드려요. 앞으로도 스마트 헬스기기, 수면 개선, 루틴, 웨어러블 리뷰를 통해 여러분의 삶이 더 건강하고 편안해질 수 있도록 도와드릴게요. 알림 설정해 두시면 새로운 영상도 놓치지 않으실 수 있습니다. 이제 귀에 꽂는 습관 하나가 여러분의 건강을 얼마나 바꿔줄 수 있는지 직접 경험해보세요. 오늘 밤 편안한 수면을 시작해보세요.